자, 코를 골아요. 코 골다가 옆 사람이 코골이가 없어지면 더 위험할 수도 있습니까? 라는 질문인데, 그럴 수도 있고 아닐 수도 있습니다. 코를 골다가 그냥 조용해지는 경우, 예를 들어 옆으로 눕는다든가, 혹은 뭐그 사람이 갑자기 목이 뚫려서 코를 안 골게 되면 괜찮은 거죠. 그런데 그렇지 않고 무호흡으로 가는 경우가 있죠. 이건 더 나쁜 거죠. 호흡이 없어지는 거. 실제로 질환은 거의 무호흡에서 발생하게 되니까. 그래서 보실 거는 뭐 간단해요. 봤는데 옆 사람이 갑자기 코를 고는데, 가족이 코를 고는데 조용해졌다. 이제 나도 좀 자야 되겠구나 하는데 이 사람이 숨을 안 쉬면 그 다음에 어떤 행동을 하게 되냐면 할 수 없이 꺽꺽거려요. 이런 게 보이면 흔들어 깨우시는 게 좋고, 옆으로 돌려 눕거나, 그렇지 않고 그런 거 없이 보면은 보이거든요. 아, 이분이 안정적이다. 그러면 그거는 괜찮은 거고. 그 옆에서 두 개 구별하시면 되겠습니다.